যাচ্ছে। অত গিয়ার দি ডাকো, বিষয় কিতা? গিয়ার নাই, গিয়ার নাই, মিটার গরম অখান কও, তুমার হালারে নানি, তুমার হালারে বালাইল্লাই উঠিয়া কও, আমার ফুরিরে ডিস্টার্ব নে করতো না। আমার হালায় ডিস্টার্ব করে? কিতা রে? মাতস না কেনে, মুখো কিতা মেডা মেডা আরাইছস নি? কিতা কর মেডায়? ও দুলাভাই, ডিস্টার্ব করি না, আমি একটু চয়েস করি বা। ও, তুই আর ইখানো রে বাবা চিল্লাইয়া কিতা করতায়? ইনো মানষে মানষরে চয়েস করতেও পারে, মানুষর বালা কিতা মাতে, চয়েস করতো কিতা? তুই টেকটেকার বেটা চয়েস করতে কিতা? টেকটেকার বেটা চয়েস করতে কিতা? আমার ফুরিরে তুমার হালারে বালাইল্লাই নিষেধ করি দাও। আমি নিষেধ দিলাম, আমার ফুরির লগে ডিস্টার্ব করবে না। চেকুরা ফুয়া। বাবা, তুই খাড়াও তো করলাই কিতা? তুই বিচারো আইও আমার ওগুরে কিতা, আমার সামনে তুই কিতা, তুমি মারিয়া যাইবায় কিতা? না, না, আমি তো না, তুমি ওই যে গেলায় নি কাম লইয়া। কোন কারণে গেলায় মিয়া? তুমি কার বাড়ি আইছো? হ্যাঁ? ইখান একটা ভদ্রলোকর বাড়ি। তুমি আইও আমার হালারে দেই মারাত। তাইলে বিচার লইয়া আইলা কেনে? ওগুরে ফিটিং লাগা কেনে? আমি মুরব্বি, মুরব্বি, তোর বিয়া কত বার মুরব্বি না? মুরব্বি হিসাব করি মাতছি। কিতা হিসাব করি মাততাম? না, না। তোমারে মাততাম কিতা আমি? না, তে এরে, তোমারে কাটিয়া নি সুরমাত বলি দিলাইমু। তোমারে কাটিয়া বলি দিলাইমু, বুঝছো নি? তুমি আইয়া যেতা, আর দুনিয়াত ফুড়ি পাইছো না, বেটার ফুড়ির মুখে জান গেছে কি তোমার? তুই বিগড়িস না, আমি তারে বুঝাইবার লাগি। তে তুমি ফের ফলো ফাল মারি গেলায় কি এখানে কেন? না, না, তুমি তো দেখতে আসলে আমি বিচার করি কিনা? বুঝতে। ও দুলাভাই, তুমিও তো গুসা করো এখানে। যতও করো আমরা মুরব্বি। বেশরম। এরে, মাথাখান ঠান্ডা করো। চাচাদের লগে ইলা মাতিও না। আইলা মাততাম না, তে আর কিলা মাততাম? পয়লা আইও তাইন যে ব্যবহারটা দেখাইলা, এই ব্যবহারে তো রাগ গুসা উঠার কথা। এ রে মনাই, হিসাব করি মাতিস বে, মন্তাজ আলীর জাত তুলিয়া যে কথা কইও না নি, জাত যদি এখনো দেখাই না নি, আমার ফুরি যাইতেও না তোর আল্লাহর লগে। হুনছো, হুনছো, কি বেটায় কোন ভাষায় মাতিস ওই? বাবা, হুনো। কিতা? হুনো, একটা জিনিস কই, তুমি আইছো আমার বাড়ি। সুন্দরভাবে দুইজন বইমু, চা দুই কাপ দুইজনে খাইমু, এর বাদে একটা সমাধানর মাত মাতমু। তুমি যে বাটে আইয়া আজ মাতিরা, ইতা আমার সাজে না এটা তোমার। বাইরের মাত মাততে, আমি যখন বিগড়ছি মুরব্বি মানুষ, তুই তো হুনতে তে। তে ও চাচাজি, আইউক্কা, আমি মজা করি আপনারে চা খাওয়াইমু। আইউক্কা, আইউক্কা। জি না, মধু জি চা খাবাইলো, ইয়ে করো মন্তাজ আলী নানি চা মুখেও দিতা না, কিতা ভাবলায় আমারে? দেখছো, দেখছো? ভাই, আছে রে ভাই। কিতা? তোরে মারতাম না ভাই, হুনি যা। ভাই, ভাই। যাস না কেনে? যাস না কেনে? ও চাচাজি। তুমি ঠেলা মারো। না, না, বিচার কর। তুমি ঠেলা মারো। না, না, বিচার কর। বিচার কর। বিচার কর। এ তো রাগ। আমার বাচ্চা। শান্তি তুমি। আমার বাইরে মাই শুরু আমার বাচ্চা, তোর লাগি আজকে 1.5 টেকার মন্তাজ আলী। আমি 1.5 টেকার নাই। ও ভাই। মন্তাজ আলী 1.5 টেকার নাই। এ রে, এ রে, মন্তাজ, এ রে। জানো লান কর কিতা যে করতাম, মগজ করি না, গরম বাড়িয়া করমু, নরম পাইলিবে পাবলিকর কাছে চলো। আমি তোর মুরব্বি, আমি তোর মুরব্বি, দাম দিয়া মাতিস বেটা। কিতা? লই যা, লই যা। কিতা লই যা? ডাকাতে লই যা। তোমার ভাই কাটবো না। আপা, দুলাভাইয়ে মারছইন, আমার দুঃখ নাই। আমার বাপ তুলিয়া কিতা লই গেল, লই যাই। ও, ওই, ইটা তো ঠিক কথা। আরে, সব কথা তো ফালাই আগে কও তুমি আমার বাপ তুলিয়া গাইলিছো কিতা লাগি? ইটা কিতা মাতো? ইটা কিতা মাতো, ভাই বইন, আমি ইখানো তোমার বাপরে কই গাইলাইলাম? তাইলে আমার মুরব্বি, আমার মন্তাজ, তুমি কইছেন, তাইলে তাইর বাপরে গাইলাইছি। গাইলাইছো, উলির সাথে মারছো। মারছি তো ভাই, তো গাইলাইলাম কই বা? ইয়াল্লা, মাঝে দি গাইলাইছো রে বাবা রে। গাইলাইছো? হ্যাঁ, গাইলাইছো। কইতা পারি, রাগে গুছা সব তো এখান হয়ে গেছে, বুঝছো নি? কিতা গাইলাইছি, কিতা কইছি, বুঝছো নি? আমি কইতা পারি। তুমি কি? আমি সরি আছি। আমার এমন রাগ উঠছে, বুঝছো নি? তুমি বাদু গাইল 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 থাকি, তাইলে মনে কিচ্ছু রাখিও না। আচ্ছা, আচ্ছা, ঠিক আছে। সরি যেহেতু কইলিছো, তাইলে মাথা ঠান্ডা করলাম। এখন তোমার কাম হইছে গিয়া তুমি বেটারে জিকাও, চাচাজিরে জিকাও যে তানো ফুরি দিবানি আমার বাইর লাগি। এ রে ভাতিজার বউ, হে মানাইতো কিতা আর বুঝাইতো কিতা, মন্তাজ আলী কখনো আমার ফুরি ই ফ্যামিলিত দিত না, ই ফ্যামিলিত দিত না, বখাটে ফুয়া। ও চাচাজি, চাচাজি। যাও কি লগে? লগে যাও কি? ইটা আবার কি জাত? লগে যাও কি? চাচাজি, চাচাজি। এই চুপ! লুকমা বাড়াইছ না, লুকমা বাড়াইছ না। কিতা রে? এই, এবার চাচাই। এই নিমতা বুয়া। আমার সামনে তুই এখন সময় এমন ফিরসাব সাধু তো বাঁচাই। আমার মারতাম না ভাই। মারতাম না কইলা। তুই বেটার ফুড়িরে বালা পাস। তাই তোরে বালা পায় নি? না। তাই তোরে যেহেতু বালা পায় না, তাইলে তুই বেটার ফুড়ির লগে কেনে চক্কর দিস? কোনে কোনে কেনে চক্কর দিস? পটাইছস? চেষ্টা করে। চেষ্টা করে। পটাইতে পারছস না, না নি? সুন্দর করি I love you. কত না মানে I love you? ক। ক। I love you. OLA না হয়নি। OLA, OLA, OLA না হয়নি। সুন্দর করি মধুর সুরে কইছি, "I love you, আমি তোমাকে ছাড়া বাঁচব না। জান শুরু চাকরি রেখে আমি তোমারে বালা পাই, তুমি ছাড়া আমার কেউ নাই। তুমি আমার কাছে আসো।" ওলা না হইছো। ওরা আবার ওরা প্রেমর প্রস্তাব দেওয়া হইছে না, তাহলে হর, হর, হরবে, হর, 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 হর। তুই কিতা রে ভাই, হোসাই? একটা ফুরি পটাইতে পারলে না, কেন আমার কই গেলে? এরে, ইদানিং কিন্তু তোমার আগ বাড়ি গেছে। দেখলায়নি, মাইরও খাইলাম। বেটা ফুরি কোথাও দিত না কইয়া গেল। ও আবা, আবা। দেখো, জান তুকাইতে তুকাইতে পাইরাম না। বুড়া বেটা এগু গেল কই, তার বলা কুনানো। এই, বুড়া বেটা কস কিতা? আব্বা কইতে পারিস। আব্বা ডাকার অধিকার রাখছে না। আব্বা ডাকার তুকাইতে তুকাইতে পাইরাম না। না, ওরা যে কই না নি, এমনে কই না তো। দেখো, জান। ও বাবা! কই গেলে রে ভাই? তোরা কইয়া লাভ না, আমরা করে বুড়াটারে তুকাইরাম বাবা রে। তে যাও রে ভাই, তুকাও গিয়া। মানে, ও আল্লাহ, দেখো, আমি মটকে মটকে বদমাস কুনানোর, আমার মনটা তুই দিতাম মনে। আমি বদমাস কিলা বেটা? আমি কইলাম বলতে হে তাই তা হোক, তাই বেটি মানুষ আটলে পা বেদনা করবো। তুই যা, তুই যা, তুই কে লাগি আলোর কাছে মুরগি বাকি দিলাইতাম নি। ও রুবি, বুঝাও তারে, বুঝাইয়া তারে বিদায় দেও, আমরা একটু গফ করমু নে বইয়া। ই, বন্ধ করো ইতা উয়াগর মাত, তুমার লগে আমার কিতার গফ, ই? খারাপ কিচ্ছু নাই, বালা বালি একটু গফ করলাম আর কি, আর কিতা। কিতা বালা বালি মারাস রে, ফেরত কুনানোর? ই বুঝলাম না, তুই খানকা রাগ করছ না বেটা? তোর লগে তো গফ করতাম না, গফ করতাম তোর বইনর লগে। আচ্ছা নি, বইনর লগে গফ করতায় নি? ইস, তুমিও দেখি বুঝো না কিচ্ছু। আমি কিতা বুঝতাম রে? বুড়া বেটা, বিয়া শাদি না কইরা ফুরিন্তর পিছে পিছে ঘুরতে, তোর শরম করে না নি এক জারা? ইয়া আল্লাহ, ই তুই তো গাইলে দিয়ে লাগে না, একটু সুন্দর করে মাতো। বয়সে আমি তুমার একটু বড় অইমু। ইয়া আল্লাহ রে, শুনে একটা করে রে, ওয়া গেছে ভূত কুনানোর। তোর বয়স তো তুরা তুরি গেলে না, তুরা কম অইবো, আমার বাপর বয়সী। আবার কই রে, আটুর কাছে গেছে কি বয়স? আবে, বয়স তো অইছে না, রুবির লগে মানাইবো। বাবা, কি আর মানাইতো আমার লগে, হ্যাঁ? ইস, কি তুমিও দেখি বুঝো না। আচ্ছা, আমার একটা কথা কও চাই। তুমি যেন বিয়ার লাগি, হাঙ্গার লাগি পাগল অই গেছো, তুমার বয়স কম, মানি লাইছে কম। মুসলমানি দিছো নি? এই বেটা খবিস, ইতা কিতাত মাত মাতস? ও ভাই, তা বেটা খবিস, আমি কথা কইছি খবিস অই গেছি। অন বাড়ির সামনে যেন বইনটা যেন অফার করাই, এগু কিতা? আমি খারাপ কিচ্ছু কইছি নি বে? তা খারাপ না নি, বেশরম, আমি কইছি এমনে গফ করতাম বইয়া। কি আর গফ তুমার লগে আমার, হে? কি ইস, গফ? তুমিও দেখি বুঝো না, বাইর লগে তার সিরিয়াস তুকাই তুকাই আটো না, এনে আর তো খাইয়া কুনু কাম না। আরে, বন্ডার বন্ডা। আমার তার সিরিয়াস না নি? তোরে আমি কইছি। আমার বিশ জাতর কামড় খাইছলাই নি, মনো আছে নি? আচ্ছা, তুই আব্বার গিয়া তুকা, আর আমি একটু গফ করিলাই। খাইতে সামনে কামড় একটা। মারি দিমু, শুরু করি দিমু। ইস রে, বুঝোস না কিতা লাগি বেটা? তুই বুঝ, তুই বুঝার চেষ্টা কর। তোর প্রেম পিরিত, তোর সময় না, বিয়ার বয়স ওভার অই গেছে। অখন আরে বুড়ার বয়স, মরি যাইতে আল্লাহ আল্লাহ কর, ইতা ছাড়ি দে। আচ্ছা, হত তো কইছে আমার ভাই, তুমার অখন প্রেমর বয়স নি, চাচা চাচা লাগে অখনো। ই কিতা করি? ওলা বয়স অইছে নি আমার? তে আর কিতা কইয়ার? অখন তোর চাচার বয়স, 2 দিন বাদে নানি তোরে মানষে দাদা কইয়া ডাকবো। আমিও ডাকিলাম দাদা। ঠিক কথা কইছে আমার ভাইয়ে। আমি অগ্রিম ডাকিলাই। ও দাদা, দাদা, মজা শুনি। ইতা চাইস না। মজা খাইতে মজা খাওয়ার কথা কর, দিমনে। আর চাচা, দাদা, মামা ইতা চাইস না। বুঝছস নি? এখন শরম করে বে, চাচা ডাকলা, দাদা ডাকলা। তার শরম অখন ঘুরিলাম, আমি আরম্ভ করে দেই। রাখি, রাখি। যাবে, যাবে। রাখি। তুই যা। বিসমিল্লাহ কই আরম্ভ করি। দৌড়, যা, তুই যাবে। এই, এই, তার ফিরা উঠে গেছে। কত বড় খারাপ হয়েছে তো। মাত্তর, মাত্তর, খালা মাত্তর, খালা মাত্তর কোনো। আইও, আমরা বুড়া বেটারে তুকাই গিয়া। তুই মাত মাত চালা। তুমার আকল বুদ্ধি নাই, আর পাইছো না জামাই। বিদেশি টান বিয়া বইছো, খাইছো নি কামাই। দেখা বা। প্রেমটা দেখান বন্ধ করো। এরে, কিতা বে? আমার ভাই ভিতরে দোয়া করে দাও। ও বাবা, ব্রেক মারে, ব্রেক মারে। আজকে ইটা ঈদর দিন নি? ঈদর দিনে তো তুই সালাম করছ না, বাবা, তুই সালাম করলে কারণ কিতা কথায়? দুলা ভাই, তুমি কেনে বুঝা না? আমি তো যাইরাম রুবির লগে দেখা করাত, এর লাগি দোয়া লইয়া যাইয়ার। যাক, ওই যা তোমার ভাই। যা, শুভ কামো যা। শুভ কামো যা। হয়, হয়। তুই যাই দেখা করা। তুই কিতা পারবে নি? পারবে নি কইতে? আমার তো মনে হয় না তুই যে পারবি। কেনে পারতাম না দুলা ভাই? তুমি যেলা যেলা কইয়া জোলা লাগিয়া কইমু। আচ্ছা, হুন, আমারে তুল, আমারে তুল। শেষ, বুড়া অই গেছে। বুড়া অইছি না রে কত। এই, তুই কিলান গিয়া কইবি তাইরে? তাইরে প্রস্তাব দিবে কিলান, ভালোবাসার প্রস্তাব দিবে কিলান, কোথায়? দেখা, দেখা। তোমারে দেখাই দুলা ভাই। হায় রে হায়, মনে কর আমি রুবি। প্র্যাকটিস কর, প্র্যাকটিস কর। প্র্যাকটিস কর, রিহার্সেল, রিহার্সেল। দে, দে। দিয়ার। দে, দে। ও ভাই, খাড়া। ও মনে কর তাই। শরমাইস না, শরমাইস না। দূর, দূর করা কর ভাই। ওই লে, ওই লে। এরে, এরে, লাইন ছেড়ে বেলাই না। হায় রে হায়, তারে কইছে করা। বাজি আইছে বে বাটে গাই। ওলান ধরে নি হাত। কিলা? ওলান হইবে। হরিয়া, হরিয়া। ওই দেখ মনে করো ওই রুবি। কইলাম কি আমি ফাইল। আমি বাক্কা কদিন থাকি নাই তোমার পিছে পিছে ঘুরিয়া। কিন্তু আমি তোমারে কইতাম পারলাম না। আমিও তো বালা পাই তোমারে। আমি ঘুমাই যখন, তখন আমি স্বপ্নে দেখি তোমারে লইয়া আমি হুমায়ুন চত্বরে দি গিয়া, হবায় দি গিয়া, হবায় তনে গিয়া, পার্কে উর্কে ঘুরাইয়া সারাদিন টাউন থাকি আইছি। আসমান, জমিন, চান, সুরুজ, সারা দেশ বিদেশর মানুষ দেখি। তুমি তো আমারে ইতা কোনোদিন কইছো না, ঠিক? দে রে, দে রে। এরে হুনো, দূরে দূরে কইবা না, অনো ব্রেক মারো। আমার কথা অইছে গিয়া, তুমি আমার লগে 3.5 বছর প্রেম করলায়, কিন্তু ইতা ডায়লগ তো কোনোদিন দিলায় না। হাছা করি কও চাই, ইতা ডায়লগ কারে দিছলায়? হায় রে হায়, জানে ওলান কইরা ওলান থাক। তুই, সরি, সরি। রাগ উঠি গেছে, রাগ উঠি গেছে। তুই পাইছত নি? অইছে, ইলা দূরে মারতে উঠছি না। হুনো, তুমারে যে আমি যে ইতা কথা কইতাম, আমি কেমনে কইতাম? আমি তো তুমার লাগি পাগল আছলাম না, তুমি আমার পিছে পিছে ঘুরছো। যদি আমি তুমার পিছে পিছে যদি ঘুরতাম, তাইলে অবশ্য, ইয়া আল্লাহ, কুতাইতে কুতাইতে শেষ অই যায়। ও দুলাভাই, তুমি তাইন মাইর না করিয়া নাই, আমি কিলা কইতাম অখানতা কইলা, ই মাইর করিয়া না, আল্লাহর বাস্তে। তুমারে গতকাইল রাইতো তো হিকাইয়া দিলাম, তুমারে হিন্দি মুভি দেখাইলাম, দেখছো নি, নায়কে ওলান মোটরসাইকেল লইয়া ওলান যায়। গিয়া মোটরসাইকেল থাকি নামলো, নামিয়া নায়িকারে গিয়া উঠিয়া ওলান গোলাপ লইলো, লইয়া উঠিয়া, "I love you." Motorcycle দিলায় না কেনে আমারে? হায় রে হায়, মোটরসাইকেল দিলাম না, তুমি মোটরসাইকেল ছাড়া তুমার আল্লায় যে দুইটা পাও দিছইন, দুইটা পাও দিয়া আটি আটি পা পা করি যাইবা তাইর গেছে। আচ্ছা, আবার তুমার বইনরে দি দেখাইয়া দিলাম। ও ভাইয়া, অখন নই দেখ তোর বইনরে আমি কিলান কই। Ruby, I hate you. হ্যাঁ? I hate you নি? হ, I love you. কইতেছি। ওই, ওই, তাইলে কিতা তুমি আত তুলি দেন তুমার বাড়ির সামনে? আমি I love your জাগাত I hate you কইছি। আমি বুঝছি, আর কি যখন ব্রেকআপ অই যায়, যখন প্রেম বিচ্ছেদ অই যায়, তখন উঠিয়া কয়, "I hate you." আর পয়লা উঠিয়া কইবা, "I love you." I love you. আচ্ছা, কিলান কই, ওই দে, ওই দে। I love you, Ruby. ইয়াল্লা। ইয়াল্লা না, ইয়াল্লা না। I love you too. ও আচ্ছা, I love you too. আমার এবড়া বুঝই। ও না, কিয়া কইবে? আচ্ছা, বুঝছি দুলাভাই, আমি অখন গিয়া ট্রাই করমু, বুঝছো নি? হায় রে হায়, ইখানো গিয়া তুমি ট্রাই করতা না, ট্রাই অখানো করিয়া তুমি পুরা ফক্ত অইয়া, পুরা ফাকনা অইয়া অখানো যাইবা। ইখানো গিয়া যদি তুমি কাঁচা কাম করো, তাইলে অইবো নি? ফলে তুমারে তইয়া যাইবো কি? ওই, মাস্টার কাছ থাকি হিক, হিক, মাস্টার তো ইতা, ইতা মুখ ক্লাস করো, মুখ করো। অন দে, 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 মনে কর আমি তোর প্রেমিকা। দে, ডায়লগ দে। রুবি। তুতলাও কেনে মে, ডাইরেক্ট কও না। সুন্দর করে কও, সুন্দর করে কও। সুন্দর করে কও। Ruby, I hate you. হায় রে, OLA Ruby. Ruby, I hate you. ইলান, কিতা, কিতা, কিতা কইছো? তুমি নু কইলা এবার দুলাভাই, খালি মারো কিতার লাগি? আরে রে হায়, আমার তো তুতা ফিসকা বাড়ি গেছে, পয়লা উঠে I love you, আর যে বাটে তুই কইরা আনি, Ruby, I hate you. ইনো নু আমার শরম করে বা, আমার বইন কান্দাত। ইনো গিয়া ঠিকও কইমু, বুঝছো নি? হায় রে হায়, জানো ওলান কইরা গে। প্রেমর মাঝে কুনু শরম নাই, বুঝছো? প্রেম এমন এক জিনিস, তুমি কুনু ফুড়িরে যদি তুমার কাছে যদি চয়েস লাগি যায়, ই ফুড়ির করে দি তুমি একবার বেয়া কুত্তার এখান, খাল ফররা কুত্তায় দিলান, খানি দেখিয়া আনলে, দৌড়ে ওলান তুমি দৌড়িতে অইবো। তুমি এ প্রেমরে গিয়া সফল করতে অইবো। ও হিক, হিক তোর দুলাভাইর কাছ থাকি। দেখছস নি, তোর দুলাভাই কত সুন্দর করি তোরে বুঝাই দিরা। তোর দুলাভাই আজকে তোরে সাকসেস করাইয়াউ ছাড়বা। তুই গিয়া তাইর নাম্বার উম্বার লইয়া আইবে। মুখফ, আল্লায় এক তুতা দিছে। তুমার ই দাইর খান তানি, আর দাঁত গুনতে না, আর ছাটা তুমি। ওই, বিয়ার আগে তুই দাইর খান বালাও লাগছে। অইছে, অইছে। বাবা, ও দুলাভাই, বন্ধ করবা নি, আমি যাই, তুমি তাই থাকো। এই হুন, তুই যে কইরে যাইতে, যাইতে, আমার তো ডর লাগে। তুই বাদে আরো ভুল নম্বর আর লইয়া আইবে, বুঝছস নি? আমি নিজে যাইমু। আমি দরকার লাগলে তুই অইয়া গিয়া অফার দি। হ্যাঁ? কিতা করবে? হায় রে হায়। ওরে, ওই তো। এও থাকবো রুবির সামনে। আমি তার পিছে খাড়াই থাকবো। যাতে রুবিয়ে, হুনো, রুবিয়ে যাতে বুঝে না, তারে কই, তুমি খালি হে তুতা মিলাইছো, আর আমি করে থাকি ওলা মাতি। রুবি, কেমন মাস্টার আইছইন গো? যা রে ভাই, যা। আল্লাহ, আল্লাহ। আচ্ছা, আফা, দোয়া করিও। বাঁচিয়া থাক, বাঁচিয়া থাক। দোয়া করিও, দোয়া, দোয়া। আমার বইন, তুমার নু বউ। ওই, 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 ইয়াল্লা। ও বেড়া খাইছলাম বিয়ার দিন। তাইলে আমারে ভালো করে সালাম করে, বাদে আমিও সালাম করি। আমি তো বুঝছি না। ওই সেটে। আচ্ছা। আও রে বাদুল্লাহ ভাই, আও। আচ্ছা, আচ্ছা, সাকসেস হয়ে, সাকসেস হয়ে। এরে হুনো, সাবধান থাকি কিন্তু। তুমি উল্টা পাল্টা করাত লাগিও না। আচ্ছা, মোবাইলটা খোলা রাখো, তোমার মাথাতে ফোন দিব, তোমার লাগে না, বারোইয়া গেলেও জানে টান মারি দে, বুঝছো না কেন? ওইছে। ওইছে। বিয়া করছো না। ভাই, খাড়া, আমার লগে যা। বেটার বাড়িত গিয়া তো হুমকি দামকি দিয়া আইলাম। এখন দেখা যায় আমার এন্তার তো বুঝ দেওয়া লাগবো, দেখি বুঝ মানইন নি। একবার বিগড়িছি আর বাদে আর বিগড়িছি না। রুবি গো। কিতা বা? এ ভাই, চল। বাবা, বাড়ি যা। কিতা অইছে? কিতা অইছে বাবা? এই কুন্টিটা এখানে? বারা, আমার কথা বুঝার আগে নেস মারিস না, 100 দিন কইছি, কথা বুঝার আগে বাল মারতেন না। আমি গেছি মনাইর বাড়ি গিয়া, বুঝছো নি, মনার আগে কিতা করছো? বিয়া ঠিক করলি তো নি? ইয়া মালিক রে, আগে মাতে এক জাত বেটিন্তে বেটার মুখখান ইচ্ছবরা। আচ্ছা, বা। গিয়া হুমকি দামকি দিয়া আইছি, যদি আমার ফুরির লগে তার তোমারে মারি দিছে নি? কি, বেটির করি জানতো না, বুঝ আমার কথা। আমি গিয়া কইছি, আমার ফুরির লগে যদি তোর হালায় আর লাগে, মনটা থাকলে চোখ মুজিয়া নানি, ফাঁকা দি বাইন্দা সুরমা গাঙ্গো ফালাই দিমু। ও টেকুল দিয়া আইছি এবলা। মাতিছে না, একবার মনাই বিগড়ি গেছিল। বাদে আমি তামায় বাদে আবার বিগড়িছি, আর বাদে চুপ দিয়া আইছি বারইয়া। বাবা, ইতা যেন আমরারে হুনাইরা যেন, তুমার ইতা কথা হুনি আমরা কিতা করতাম? ও বেটা, ইখান আমি অউ কারণেউ কইরাম। এই মনাইর হালা যুদি আর বাড়িত আয় নানি, পাতি পাতি ধরিয়াউ নানি আমার ফাগা আছে, বাইন্ধা রাখি দিবায়। আর বাদ বাকি আমি বুঝমু। ইগু অইলো গি নানি একটা নানি বখাটে ফুয়া। ইগু আইয়া তুমরারে সাতাইবো, আমার সন্দেহ লাগে। অলা বেলেং বেলেং করি চার, তার দুলাভাইয়ে বিচার করতো কান্দাত যায় না, টেক্কা মারি দিছি নিয়া। বাদে খেসিছে করতা তো জান শান্তি অইছে, অউ আইছে, বুঝছো নি? খুব সাবধান থাকবায় গো মাইজি। আমি তো সাবধান আছি আব্বা। দেখো নানি, কুনু ফুয়ায় কুন্তা কইলে আগে আইয়া তুমারে কই। ওই, ওই, আফান্নে তো না, ওই যেন কালা বেটা আসানে গু, অগুন কথা তুমারে কইলো নানি, ইগুরে কিতা করলায়? না, হি যাইমু। আমি গুপে গুপে কালা বেটা ফাটারে তুকাইরাম, পাইছি না, পাইলে তানরে নানি কইন মারি মারমু, তাইন কিতার লাগি অত বেলেং বেলেং ইতলা? আর আমার ফুরির লগে কত বড় সাহস, তার বাপ দাদা কুনু কেউ আমার বাপ দাদার লগে পারছে না। আইয়া মাততেও পারছে না, হি সাহস নাই, আমার ফুরির লগে তাপালি মারে। তুমি না পারলে আমারে কইও না, আমি না তার কলজার মাঝে আঘাত হয় না। এত দেখলে না, তোরে দেখে দৌড় মারি দিবি। দূর, তুই তো মার লাখান গফি অই গেছস, খালি মুখর দোষ, তুই 5 টেকা দিলাইলে আবার অগুর বুলি বলবে। জি না, ইগু আমার বইনর মান সম্মানর ব্যাপার স্যাপার আছে, ইগুর পক্ষে টানতাম মনে হয়। আল্লাহ রে, বুঝা তা বুঝ, বুঝা তা একটা রক্ত রই যায় কিতার লাগি তো। দূর, আর দাদি মাতিও না। হ্যাঁ? আমি বুঝলাম না, দুজনে কি হালত লাগাইছো? আব্বা, অইছে রে, আর মাইতো না। হারাদিনে বাড়িত আইছো করো, বাবা, এখন তা খাও। জি না, মাইজি, মন্তাজ আলী কইলা নানি এক কথার মানুষ। লঙ্গি খুলি যিবা অইলে খাড়ইয়া লঙ্গি গিট্ট দিতা না, এখনো ফাটা বাকি রইছুন। ফাটার এক সাইজ করিয়া তো আইয়া মন্তাজ আলী খাইবো, নাইলে আল্লাহ কসম, এক ফুটা পানিও মুখে দিতাম না। বাবা মন্তাজ আলী, ই আসান ফাটাই করো নানি, তুমি একলা সামলাইতে পারতায় না। আমি যাইমু গিয়া, আমি সাথ দিমু তুমারে, তুমার লগে যাইমু। তুই আর খাড়ইলে কেনে? চল আমার লগে। আগে চুপ দে। বাবা, বাবা, খাড়া, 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 খাড়া। কিতা? তুমার তলে কিতা হাফ প্যান্ট আছে? না রে, বুঝ নাই। ইটা ধরে এনে লঙ্গি মারে টান মারি দে। টানলে কিরিমিরি খাই, আগে আমার লঙ্গি বাঁচাইমু, ভাই, আয় আমার লগে। ইয়াল্লা, ভাই, আয়। ভাই, ভাই। ইয়াল্লা, কোন বেজাল যে গিয়া বাড়াইবা, আল্লাহ ছাড়া কেউ জানে না। একদম। এই। আস্তা রাস্তা খালি। আইজ আর একটা পর্যন্ত পাইতায় না। আর সব দিন ধরে করোনা নিছে কি? বেখাবা আটলাম। আয়, সকালে, সকালে বেল যার কি? ও দুলাভাই, আমার না শরম করের বা। শান্তি কিমান তুমার তুতাত ভাঙ্গিলাই। তুতাত ভাঙ্গিলাই শান্তি। ওরা খালো। আয়, সকালে। বস। এ হাসান নি রে? ওই বা। ও সোনার মাই, যে জিন্সর প্যান্টে হামাইছস, এর মাঝে জুতা হামাই, হামাই, চশমা লাগাইছস, সারা ছবি সুরত পাল্টাইছস বে তুই। আমি কিতা বুড়া নি বা? আমি তো ইয়াং। ইয়াং অইলো, বুঝছস না? আগে তো যে ফেফড়ার এখান থাকতো, এখন যে পুষ পাইস করি থাকস ভাই তুই। নায়কর লাখান লাগে। নায়কর লাখান লাগে নি বা? না, কইছস কথা মন্দ নায়, তোরে একবারে নায়ক লাগে, বুঝছস নি? তোরে আস্তা ছবির বড় বড় ডিরেক্টর অকলে পাইলে নি, এই মুহূর্তে তোরে নিয়া যেছা নায়িকার লগে দিলাইবো ছবি। বুঝছস নি? তোর এই যে ফেস কাটিং, তোর যে বডি দেখিস? ও দুলাভাই, ও দুলাভাই, ইতা বাদ দিবায় নি, হ্যাঁ? আও, আমরা যাইতাম নায় নি? ও ভাই, খাড়া, খাড়া। যেহেতু অগু পাইছি রাস্তাত, অগুরে দি আগে কামো লাগাই। তোর রিহার্সাল দেখি জাগাত আছে। মনে কর অগু রুবি, তুই প্রস্তাব দে। ভালোবাসার প্রস্তাব দে। আমি রুবি? আরে বা, তুই চিল্লাইস না, অন দেখিস। এই, অন। কইতাম নি দুলাভাই। ওই, তুই চিল্লাইস না, হুন। তোর যে রিহার্সেল, ই রিহার্সেলে যদি পাক্কা অই যাস, তাইলে আমার ঢাকাত এক পরিচিত ডিরেক্টর আছে। অখানো মাতিয়া দিলে তুই সিনেমাত গিয়া ভর্তি অই যিবে। তো তুমি আমারে ফুরি বানাইলিতা নি? আয় রে, আয় জাগাত খাড়া। আমারে নায়ক বানাও, তারে নায়িকা বানাও, আমি দেখো কি। তুমি নায়িকা থাকো মে, বাদে নায়ক অইবায় রে, আগে নায়িকা। কইতাম নি দুলাভাই। কস না কেনে? রুবি। এই, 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 ইগুর শরম লাগে নি? হে ওলা প্রেমর প্রস্তাব দেয় নি। তে কিলান দিত? কালো আতাইয়া, হয়তো। রুবি। ও, ও, কি ও? আমি আসলে তোমারে খুব বেশি ভালা পাই, কিন্তু আমি কইতে পারলাম না, কারণ আমি তোমার যোগ্য নায়। হে তার যোগ্য, তাই, হে কিতা তাই যোগ্য নি? এ ওরে, কিতা বুঝাইলে তুই? আমার এগু যোগ্য না, তুই যোগ্য নি? 100%, 100ও 300। বাফে না গুতে সুঙ্গা বড়ি মুতে রে। ও দুলাভাই, ইগুর মাঝে মনে হয় বদ খেয়াল আছে। রুবির প্রতি তার লোভ আছে, এর লাগি দেখরায় নি কিতা কর। ওবা, লোভ উভ কিচ্ছু নাই। রুবিরে আমি চয়েস করি। ইয়ে, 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 কিতা কইলে রে? কিতা কইলে তুই? রুবিরে চয়েস কর। এই, যে নাম মুখো লইছস, ই নাম বুঝছস নি, একেবারে চিরস্তরে ভুলি যা। ভুলি যা, আর যদি কুনুদিন ই রুবি নামটা যদি হুনি তোর মুখো, বুঝছস নি, তাইলে তোর জিভরা, জিভরা উরা আমি খাউড়াই দিমু, একেবারে হাউলে খালুল তুলি দিমু, বুঝছস নি, জিভরা কাটি ফালাই দিমু। আমার হালায় রুবিরে বালা পায়, বুঝছস? আর তুই উঠিয়া, উঠিয়া কইরে কিতা রুবিরে বালা পাস? কন্যাসর ফুয়া। দুলাভাই, তুমি কিন্তু উল্টা পাল্টা মাতরায়, সীমা ছাড়িয়া ইন্ডিয়াত যাইরায় গি। এ রে, এ রে, মুখ কান্দা বন্ধ করিলা। জানোস তো, জানোস তো তোর দুলাভাই কি জাতের রে? তোর দুলাভাইর মগজ করিস না গরম, বাড়ি যাইয়া করমু নরম, ফাইলে পাবলিকর গেছে শরম। ওই দেখিস আমি কিতা করি। জাগাত খাড়া, গ্লোস খাড়া, গ্লোস, কুনু লড়াচড়া দিবে না। রুবি, আমি তুমারে বালা পাই রুবি, আমি তুমারে বালা পাই, বিয়া করতাম চাই রুবি। I love you Ruby, I love you, I love you. ও দুলাভাই, বেজাগাত না হাত দিলাইরায়। বেজাগাত কিওর? ইগু বেটা। দেখো না, সিনেমাত দেখছো তো নি? নায়কে নায়িকারে কিলান ধরে। খরাপ কানোর, অতাও বুঝস না। ও দুলাভাই, ইখান তো বুঝছি, কিন্তু রুবি কইয়া নু তারে ধরছো, আমার নু কলজাত আইয়া লাগছে, এর লাগি। এই, এত যুদিন তাইরে বালা পাস, এত যখন মজনু অইছস লাইলির লাগি, তাইলে তাইরে বুঝাইতে পারস না কেনে? আমারে বুঝাইতে পারস, তোর বইনরে বুঝাইতে পারস, সারা গাঁওর মানুষরে বুঝাইতে পারস, তাইলে তাইরে কেনে বুঝাইতে পারস না? তোর সমস্যাটা কুন জাগাত কছাইন রে বা আমারে? এখন থাকি পারমু দুলাভাই, তুমি লগে আছো নায় নি? তাইলে এখন কিছু সাহস অইছে না নি? বাবা, ওগুরে লইলতে নি লগে, ওগুরে লইলতে নি? না, না, ইগুরে লওয়া যাইতো না, ইগু আমার দুশমন। আচ্ছা, আচ্ছা, তে আর এক কাম করিলাই, যাইমুগি তারে থইয়া, তারে নিতাম নায়। এক কাম করিলাই, ওগুরে দিয়া আবার রিহার্সেল দিলাই। আচ্ছা, দেও, দেও। হ্যাঁ? ও তোমার রিহার্সেল লাগাইয়া যাও। মাই গো মাই, তার কি যে কারেন্ট আইছে শরীলো। ও ভাই, দুলাভাই, ঠিক আছে, ভালা অইছে, বুঝছো নি? ইগুরে লইয়া গেলে বিপদো পড়লাম মানে। আয়, আয়, সামনে যাই, রুবিরে পাইলিমু। সকালে, সকালে। এই, এই, এই। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কিতা গো মাইজি, হ্যাঁ? আমার বাড়ির দক্ষিণর টুল্লি বায় কিতার লাগি উকি ঝুঁকি দেও? ব্যাপার কিতা? না, চাচাজি, কুনু ব্যাপার নায়। আমি কই উকি ঝুঁকি মারলাম? আমি তো উকি ঝুঁকি মারছি না। মারছো তো অবশ্যই, বাবা। হ্যাঁ? ও তান ভাইর লাগি না, তোমার ফুরিরে বাগায় নিতো করি, ও উকি ঝুঁকি মারে। কোন ষড়যন্ত্র চলের? কোন ষড়যন্ত্র চলের মন্তাজ আলীর বাড়ির পিছে আইয়া তাও দক্ষিণর টুল্লি বায়? কুনু ষড়যন্ত্র নায়, চাচাজি। আমি আপনার বাড়ির অউ রাস্তা বায় যাওয়াত আছলাম আর কি। আমার আশা আর আশিরে তুকাইয়া পাইলাম না, অউ তুকানিত বারইছলাম। আপনার বাড়ি বায় আমি চাইছি না, কুনুক্ষণই চাইছি না। ইতা চাচাচাচি আমরা বুঝি না। আমি বুঝিলাইছি, তুমি আইছো আমার বইনরে পটাইতায়, তোমার ভাইর লগে ফিরিতো, বিয়া দিতায় করি। বাবা, তুমি তা ইগুর তো পড়িও না। তে আর কিতা করতাম? যুদি বেটা অইতো, অত সময় মিছা যেলা মাতরা নানি, গর্দনা ধরিয়া নিয়া বান্ধিয়া তো রাখলাম অনে, বেটি তো ধরা যাইতো নায়। কারণ বেটিন্তর আইন যে কড়া, বুঝছো নি? এদিন কাঞ্চন ভাইয়ে বেটি এগুর লগে লাগছিলা, বাদে 3 দিন জেল খাটিছইন। ও মাইজি, কুন মতলবে আইছো কই দেও, নাইলে আত দি লাগতাম নায়, মুখ দি বেইজ্জত করিলিমু আনতে জলদি। কিওর মতলব বা? আন্তাজি মাতো কিতার লাগি? কুনু মতলব উতলব নাই। ওই দেখো, দেখো বাবা, কিওর আন্তাজি? তোমারে সরল সুজা পাইয়া নানি বুঝ দিলার, ওই দেখো, বুঝাই না। ওর যা, কিওর সরল সুজা বে আমি? আমার লাখান বিশ্ব খবিছ আর আছে নি? কিতা কইলে? না, না, আমি অখান কইতাম, তাইলে মন্তাজ আলী এক রুকা, বুঝছো নি? লঙ্গি খুলি দিব অইলে লঙ্গি খাড়ইয়া গিট্টু। ও, ধরিলা, ধরিলা, ও, ধরিলা। চাচাজি, আমি আপনারে কত করি বুঝাইরাম, আমি আপনার বাড়ি বায় ওই দেখো, চাই, চাই। ও বেটি, ও চাই রে বে, ও নু চাই রে বে, দেখা যার চাই, ও। আচ্ছা, ঠিক আছে, দরকার অইলে আমি ফাড়িফুত অবায়দি যাইমু, কিন্তু আপনার বাড়ি বায় চাইতাম না। বুঝিলাইছি। বাবা, তোমারে দি অইতো না, তুমি হরো, আমি ধরিলাইমু ওগুরে। দূর মে, তুমি যেতা আমি অতা, বাদে মানষে কইবা, কে ধরছে ই ফুরিরে, কইবা মন্তাজ আলীর ছেলে, ঘুরি ফিরি আমি বান্ধিমু, তুমি কুন্তা অইতায় নায়। অনে বন্ধ করো, আমি আগে বুঝি দেন, মাইজি। দেখতো না, লাঠি মারি ধরে মারিলাই, গাঙ্গো ফালাই। ইগু বে, ইতা কথা বুঝছ নি, ইগু মে মহিলা করি কথা মে, বুঝছো নি, কাম লইলিবো বাদে কুনবা। ইতো আইয়া দেখা যায় মহা বিপদো পড়লাম। কিতার লাগি যে আইলাম ইবাদি। ও চাচাজি, আপনে আর আফজলে মিলিয়া নানি, অনো উবাইয়া বুঝউক্কা। আমি যাইগি, হ্যাঁ? অসম্ভব। আইছো তোমার পাওয়ে, যাইবায় আমরার পাওয়ে। তোমার দেখতে। কইয়া দিলাম, কই যাইছো, বাজে, তোমার যাকি বাজি বেশি। তুকানি পারে, চাচাজি, ওবায়দি যাইগি। বেকার রাস্তা। ইবাদি তো আপনার বাড়ির রাস্তা, ওবায়দি যাইগি। ইবায় যাও, যাও, না, যেবায় আইছো, তেবায় যাও। যেবায় আইছো, তেবায় যাও। এই, এই, বেটি, যাই, আবার যাই, আবার যাই। কি করবে? কি করবে? এই, বেটি, যাই, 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 যাই। কত করে? ওবায় চাইলে কি করবে? আরে, কি করবো? ওবায় তো চাইলে। অন্য কিতা দেখছে? অন্য দেখছে কিতা? না, না, কোনটা না, আমরা কবুতর। ওবায়, ওবায়। ওই দেখো, দেখো তোমারে। তোমারে। দেখো, তাই পারছো না। কই গেছো, কইতাম আব্বারে, কই যে গেলা? Break, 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 break. কোথায় যাবি? হ্যাঁ? দিলা। কিতা অইছে? বাইরে তো, চিল্লাইও না। আমার খালি একটাই লাইনের মাঝে। আরে। ও দুলাভাই, আমার নু শরম করের। তুমি তো কইতে পারতায় না, বেখামা তোমার 50 টেকা উঠে খাওয়াই আনছি। বুঝছো? আমি কইতে অইবো সবটা। রুবি, ভালা আছো? ভালা আছো মানে কিতা? ইয়া, মানে, এমন বাটে মাতরায়, বুঝা যায় তুমি আমারে চিনোও না। এটা ডাকাইতে মাতার তোমার। তুমি দুনিয়া যাওয়ার পরে তোমার মা বাপে কিতা তোমারে মুখে কয়জন মধু দিছইন না নি? জি না, দিছইন না, তুমি কিয়া দিলাইলায় না? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আগে কইলে না কেনে? আগে কইলে না, মিষ্টি আনলাম না, চাইর কেজি আনিয়া ডাইরেক্ট তোমার তুতাত দিলাইলাম। আচ্ছা নি, আচ্ছা, হুনো। ইয়াল্লা, ইয়াল্লা। দরকারে যে মাতর লাগি আইছো, মাত কথা মাতি নাই, বুঝছো নি? রুবি, দেখো, একটা জিনিস চিন্তা করো। তোমার পিছে দি আইজকে বাক্কা দিন থাকি আমি চক্কর দিলাম। ও, সোনা মাই গো। হায় রে, হায়, আমার কথা বুঝো তুই। আমি কিন্তু তোমারে খুব বেশি ভালা পাই। I love you, Ruby. চড়টা কিন্তু ভুল জাগাত মারি দিলা। আমারে চড়টা তুমি মারতে আছলায় না। তারে মারতে আছলায়, তারে মারতে আছলায়। হে ওই আমি তুমারে অফার দিছলাম। ওহো, ইটা তার কথা নায়, তুমার কথা। হয়, হয়, আমার ইয়া দুলাভাইয়ে কইছে। আছানি, আছানি। আমারে চড় মারলায় কিতার লাগি, হে? ভালা করছি মারছি। বুঝলাম না একটা জিনিস। তুমি আমারে মারলা চড়, আমি মারলাম, আমি ভুল করছি। তুমি তারে মারলা কেনে? কোন অ্যাঙ্গেলে তুমি তারে মারলা, কও চাই? মারছি তো ভালাই করছি। এরে, তুমি আমারে ভালা পাও নি? তে ভালা পাও যেবলা, তুমি আমারে I love you কইতে, তুমার দুলাভাইরে তা না কও কেনে? তুমি এত ভীতু কেনে, হে? তাইলে ঠিক আছে। তার মানে তো তুমিও মোটামুটি ভালা পাও। ভাই, ভাই, ভাই। তুই নিজে কইতে, তুই নিজে কইতে, তোর লাগি আজকে আমিও চড় একটা খাইলাম, ফিরি চড়। অখনো দাঁতে উঠে বেদনা করে। দুলাভাই, আমার ভুল অই গেছে, সরি। সমস্যা নাই, সমস্যা নাই, খুশি অই গেছি। কিন্তু আমিও দিমু, বুঝছো নি? যখন আমার হালার গেছে বিয়া অইবো, তখন সালামি ইতে কম দিমু, 500 রাখি দিমু। ও দুলাভাই, বিয়ার চিন্তা অখন করিও না, আগে দেখো কিলা মমতাজ চাচারে রাজি করতে, অখান চিন্তা করো। ঠিক আছে, ঠিক আছে, তুমিতান প্রস্তাব লইয়া আমরার বাড়িত যাইও, আব্বারে আমি বুঝাই। যে কুন্দা বেটা, বেটা বুঝ মানবো নি? লইয়া গিয়া না দেখতা। দেখতাম না নি? দুলাভাই, বার চাইরায় কিতার লাগি? নগদ যাইতে কিনি? নগদ যাইতে কিনি? তোর মোবাইল আছে? জি অয়। 2-3 দিন ফোনো মাতিলা, মাতিয়া আর যদি ফ্রি অই যায়, বাদে না বিয়ার প্রস্তাব লইয়া যাই, না কিতা? নাম্বারটা। নাম্বার দেও। আচ্ছা, তান আতো দিলা, তাইন তুলিয়া দিলাইবা। হোয়াটসঅ্যাপ আছে নি? জি অয়, আছে। ইমো আছে নি, ইমো? জি না। ও, ইমো নাই না নি? ফেসবুক? ইতা চালাই না। ও, তে তো বাক্কা ভালা মানষর ফুড়ি গো তুমি। অইছে নি বে, পাইছত নি, দেখো নাম্বার ভুল নি। ঠিক আছে, ঠিক আছে। দুলাভাই। তে যাইরাম কিনা কিতা? আচ্ছা দুলাভাই, তে তুমি যাও, আমি একটু অনো থাকি, থাকিয়া ডর কমাই। ও, হুনো, শুনবা, শুনো, আমার হালার মাত নে। কিতা বুঝিয়া উঠিয়া কইলে আমি ওটা, আমি হলে তো তুই কিতা মাতবার তিনটা ফালাইবে। অখনো খসমা প্রেম, বুঝছস নি? প্রেম যখন পক্ত অইবো, তখন তোর তোর একলা একলা মাতিবে, বুঝছস নি? আর খসমা থাকতে যদি ভাঙ্গি যায় প্রেম, শেষ, বিচ্ছেদর আগুন ফইলেও। দুলাভাই, এ তো মাঝখানে মাতরা, আরো কেউ দেখবো না নি, আরো কুন সমস্যা অইবো? এবলে যাউক্কা দেখি। ওই, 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 তে যাইগি, যাইগি, উবানি ঠিক অইতো না, তার বাপে যদি দেখিলায়, তাইলে উপায় নাই, যে বেন বেটা। আচ্ছা, যে অইছে গো বইন। তে হে ফোন দিবো নে তুমারে, বুঝছো? সারাদিন তো মানে কাম কাজ করো না নি? দিনো কাম নাই তুমি মাতাত। দিনো ফুড়িন কামে কাজে তখন ব্যস্ত। আর এশার অক্ত ফোন মারিও না, 8টা 9টার সময় ফোন মারিও না। বাপু ঘুমানির পরে তুমি এক রাইত 12টার সময় ফোন মারিও। আমি মিস কল দিমু নে তুমারে। ও miss call, miss call, miss call. তুমি এক কাম করিও, যখন হের পাইবা মিস কল দিও। আর উল্টা পাল্টা কিছু মাতলে এক কাম করিও, বুঝছো? তার লগে মাত 2 দিন বন্ধ রাখি লিও, বুঝছো নি? আমারে ফোন দিও, আবার রাইত ফোন দিও না। আপনার হলে ফোন দিতাম। আমি সমাধান করি আইতে তো অইবো। সমাধান না করলে দুইজনে মাইর করি মরবায়। একটু ফাঁক অও বা দুলাভাই, একবার ইয়াল্লা রে, অখন তার দিয়ে আট, আট, ওই যাই, যাই। আচ্ছা। ওই যে আর তাই, আর বিয়া করিয়া গেছে না। আর বেশি হায়া দিও না আবার, বুঝছো নি? আচ্ছা। আবার কে দেখবো, আমি যাই। হ্যাঁ? খবর তো বিয়া বুঝি আর পত্রিকা দিয়া আনি নিউজ দিলাই। বারা বে, কি কে দে? ইটা পত্রিকা থেকে, এবার যাই না। এবার যাই না। না, ইনো না, ইনো না, দি, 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 আর তুই মারি দিলাই, বাহ। ইনো নাই বে। কোন আনো? ধরি লাইছে, ধরি লাইছে, বাবা। আমরা ধরি না। ও, আমি কিতা করছি? আমার ধরো ওখানে। এই, ধর দে এখানে। ধর দে এখানে। মারিলা, মারিলা, চাচা, তুই কই? ও, চাচা, মুখ বন্ধ, কথা না, আমার ফুরির নাম কিতা? তোমার ফুরির নাম তো বা রুবি। রুবি? আমার ফুরির লগে তোর কিতা? আমার কিতা অইতো বা, আন্দাজি? নাই যখন, নাই যখন তে আমার ফুরির লগে, আমার ফুরির লগে মারো, মারো, মারো। মারো। ও, কাম বলো একটা। আমি কোন বেলা বাঘ ঘুমালাম, বাচ্চা? এই! দেখো, চালো, চাচার মাথাত মনে হয় ভূত হামাই গেছে। রে, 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 ভূত। খবর, মুখ বন্ধ। আফজল, তুমি খুব ভালা, নম্র, ভদ্র, জঘন্য একটা ভালা মানুষ। জঘন্য কেনে? জঘন্য, বাবা। মুখে দিয়ে আইছে, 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 মুখে দিয়ে আইছে। ও, ভাই, ও। কিতা করছি বা চাচা? আমি কিতা করছি বা চাচা? আমার ছাড়ি ধরবা। কিতা করছো? তোমার মনো নাই নি? ভালা করি চিন্তা করি দেখো, আমারে আর আমার আফানিরে যেন রাস্তাত পাইয়া যেন ফিরিতর অফার দিছো, মনো আছে নি? কিতা রে? ও আচ্ছা, নঙ্গা সাগরগঞ্জি আলু, কিতা মনে করস তুই নিজরে? আমার ফুরিরে কিতা কইছস তুই? বুধবাই রে, নি কালা মেটা ফুয়াটাইন আমার ফুরি বিয়া দিলাইমু, তাবা মারি মুখর মজা ছুটাই ফালাই দিমু। ও বা চাচা, তুমি তোমার ফুয়ার কথা হুনছো নি? ইগুর বা ডাইলি চাউলি এক কানো, তার জিরা বা। ইগুর মি নেট নাই। নেট নাই, নেট নাই। তার নেটওয়ার্ক ছাড়া একটা লাত লই ও, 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 লাত লই। ও, আন্দাজি মাত। এই, আমি তোর বয়সে বড় বে। বাড়িত নিয়া বান্ধা তুই মুখ। তার বয়সে বড় না নি বা, আমার ওই দাঁত ভাঙি, এটা শুকায় না, এটা শুকায় না। বড়, বয়সে বড়। আচ্ছা, আচ্ছা, একটা প্রশ্ন উত্তর দাও। তুমি তার দুই ভাই না, দুই বন্ধু না? বুঝলাম না। হালা দুলাভাই গেলা কই? কুনু খবর নাই। তারে উড়ি গেলা না কিতা? আয়, আয় রে ভাই। আল্লাহ, আল্লাহ। হ্যাঁ? তুমি কইতে কিয়া? আর কিতা? তোমার তার হালা দুলাভাইরে তুকাইতে পুরা গাঁও তুকাইলিলাম। কই কুনু বিপদ উপদো পড়লায়নি? কেনে, কিতা অইছে? কেনে বিপদো পড়তাম? আমরা তো কাম লইয়া গেছি, কাম অই গেছে। হে? কাম অই গেছে? হ্যাঁ? কিলান কিতা? হায় রে, হাতে হুনো। বিষয় অইছে গিয়া, তোমার ভাই তো, তোমার ভাই কুনু কামর না, বুঝছো নি? কুনু সাহস নাই, কিচ্ছু নাই। তুই হে বালা পায় তাইরে, তাইও মনে মনে তারে বালা পায়। অন তাই চাইতে চার কিতা জানো নি? হে কইতা কি প্রস্তাবটা হে দিত। ইখান তো যুক্তির কথা। অন হে তো দের না, অখন তার ওই যে আমি মাথাত লাগিয়া বাদে হে সরে আইলো। এরে, খালি আমি একলা খাইছি নি, চড় তো তুমিও খাইছো। দূর যা। তুমি চড় খাইছো নি? হায় রে, আমি কিওর চড় খাইতাম? আমার এখানে মার। আমার মারার কুনু কথা নাই। হে কইলো? আমার গালো আইয়া মাছি বই। অখন উঠিও দুলাভাই, তোমার গালো মাছি কিলান বইলো, অইয়া তাস করি মারিছি। আমারে বুঝাইরায় নায় নি? তাই মনে হয় তোমারে গুছা করিয়াও মারছে। আচ্ছা, এ ফাহিম, তোরে কিতার লাগি মারলো? তাই না বলে তোরে বালা পায়? ইয়াল্লা, আফা আমারে হুয়াক করি মারছে গো, নিজর বলিয়া দাবি করি একটা মারছে। ও আচ্ছা, ও কথা নি। না, তোর কথার যুক্তি আছে, আর তাইন? তান খাইছলতে তাইন মাইর খাইছইন। ইয়াল্লা গো, কানর গুড়ি কান লাল অই গেছে, খাইছে মনে হয়, একবার খসাইয়া। উল্টা পাল্টা করলে তো ইলা খাইবাও। কিতা রে নিমসা, এ? গা তো আর অইতে না অইতে অখন গলা বাড়ি গেছে। গলা বাড়ি গেছে না নি? ও দুলাভাই, ইতা ঢং করছি বা। না, না, ইতা গুল্লু গুল্লু আমারে হিকাইও না, বুঝছো নি? বালার কেন গিয়া খাইলি ভাই, একটা না একটা তাহলে ডাইল খাইবার দুই বইনে। দুই বইন নাকি তোমার বইন আর তুমি, বুঝছো নি? তোমারও লাগে প্রায় সময়, আমার তো হালিন নাই, প্রায় সময় তোমারও লাগে আমার হালিন তো রাখা। দুলাভাই, ইতা পারে না, ইতা কইও না। না, আজকে বাজার যাইতাম না, যা করে আল্লাহ, বুঝছো নি? আজকে হাক দিয়া খাইবার, ডাইল দিয়া খাইবার, পুরো এক সপ্তাহ। এরে, উল্টা পাল্টা কইলে চুমকি বানুরে কুনু লাভ অইতো না, হুনো। আজকে গো বাড়িত গিয়া বড় একটা পার্টি দিবায়। আমার ভাইয়ে কত বড় একটা কাম করছে। তুমি কিতা মনে করছো বাঁচি যাইবায়? কবি নাহি, তোমারে বাঁচবার সুযোগ দিতাম নায়। অইছে রে, অইছে। পার্টি হে দেওয়ার কথা, পার্টি কিতা আমি দিতাম নি? তার ফুর্তিয়ে মন ভরছে, তার কাম অইছে। হুনো, ডিম একটা আছে। ডিম? ডিম, ডিম, এন্ডা, এন্ডা, এন্ডা। কি দিছে? বুঝছো নি? কালকে যে মুরগি ফারছে সকিনায়, ও ডিমগু বিরান করবা। করিয়া তিন পিস করবা, তিনোজনে খাইমু আর পাতলা ডাইল দিবা। হাছা নি? হ্যাঁ? জি না, ইলান বাবর গান গাইলে কুনু কাম অইতো না। আমার ভাইয়ে কত বড় একটা কাম করছে, হি? লাগে পুরা অ্যাওয়ার্ড জয় করিলিছে। কিতা কইলে কাম অইতো না, বড় পার্টি লাগবো তে লাগবো। হায় রে হায়, কুনু কিছু বুঝো না, খালি এমনে চিল্লা। কইলাম তো, ও তাতে খাইলা আজকু, ই সপ্তার মাঝে এই বাজারো যাওয়া পারতাম না। তুই আমার মার আছিস নি তাই? জি, জি। এ, আর আমার কথা। নম্বর দেখো না, ভুল দিলে। এরে, তুমি কিন্তু কি কেন বাবা থারাইরা নিশ্চিত? আমি বাবা থারাইবো না কত, তোমারে পাওয়ার আগে আমার জীবনো আমি ওলা নে ফুরিল। হ্যাঁ? দুলাভাই। আচ্ছা, কইলাই, উবা, উবা, উবা। কিতা, কিতা, কিতা? আবার কও। হুনো, হুনো। গলা, গলা ছাড়ো, গলা ছাড়ো। এক ফুরিয়ে আমার নম্বর দিছে, বাদে ভুল নম্বর দিছে, বাদে গেছে কি, ও ঢাকার ভাই কুম্বাই দি, তারও বেটার গেছে ফোন, বুঝছো নি? বুঝতে ঠিক আছে। গেলে কি অন্য তোমারে বুঝাইলা আর তুমিও বুঝিলা না নি? ও, তুমি আমারে বুঝাইলি ও, তোমার মাথা ছইয়া খতম খাই। আমার মরারও তো শখ নাই। তে তোমার ভাইর মাথা ছইয়া কইলাই, বুঝছো নি? না রে বা দুলাভাই, ই কাম কান্তা করার কাম নাই, নয়া প্রেম কান্তা অইছে, কেউর মাথা ছোয়ার কাম নাই, আও আমরা বাড়িত যাইগি। না, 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 অখন বাড়িত গেলে অইতো না। হায় রে হায়, হুনছো না? হুনছোস না নি? তাই উঠে যত তাড়াতাড়ি পারো, অত তাড়াতাড়ি তাইর বাপর গেছে বিয়ার প্রস্তাব দিয়ে যাইতে। ও আচ্ছা, তে তো ভালা কথা। শুভ কাম দেরি করা কি দরকার? যাও, যাও। তে যাইগি? ওকে, যাও, যাও। আয়, আয়, আয়। আমারে নিতা নি? না, দূরে, না, দূরে, না, দূরে, তানরে নিলে অইতো না। আমি বেটারে যে ডর ডরাই, বেটা যে তোমারে লইয়া গেলে না তুই। তুমি বাড়িত থাকো। যা বেটা মাইনষর খায় খায়। না, বাড়িত যাইতাম না। আমি ও ঠাই কেন পাইলাম? তুমি তো নাই আবার না পাইলাম। আচ্ছা, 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 তুই আমার তাতে আমার বাইরে কিন্তু বারবার বাইরে সাবধান। ও ভাই, আমি কি করতাম? আমি একটু আগুয়াই, আগুয়াই। বাবা, পাঠান, বালা ইলাই তুই স্বীকার করতা না, আমার ফুরির লগে রাস্তাঘাটে ইটিস পিটিস মারস কেনে? কইলা, স্বীকার করলে না? মারবে, মারবে। রামশ্রী নাই মু। আল্লাহ বাবা, তোমার ফুরির লগে আমার কুনু সম্পর্ক নাই বা। ভাই, বুঝা যান না। এই বাবা, বাবা, রামশ্রী নাই মু। এই বাবে, ও বাবে, আমারে মারতে দে। তো তুই বিচার করিলাম দেখি। বিচার করলে? তুই বিচার করিলাম। ওই লাঠি উঠে যাও। তোমরা তার লগে না লাগে, তুই তোমরা তোর মাইর লাগি গেছো। বাবা, আমি বুঝি দে না, বাবা। দিনদার লাগান মাত্রা লাগে নি, দিনে সব খাইয়া মাত্রা। আসানি আমার ফুরির লগে ডিস্টার্ব একটু শাক সবজি খাইছিলাম রে বাবা, সকালে। আল্লাহ, আল্লাহ, আল্লাহ। ও, ভাই গো, আমারে শেষ। এই, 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 মাত, এই, এই, টলা, টলা, মাত, আই নাইলে বুঝছত নি, খাতা চুলের দুই আঙ্গুলে দি ভরি দিমু। আমার ফুরির লগে তুই বালা করি কছ, ইটিস বিটিস করস না নি? কছ না, আমার ফুরির লগে লাইন মারস না নি? এই জুরে কইলা। চাইস না, না করিয়া দিলাম। আল্লার দোয়াই, তাইর বায় আমি ফিরিয়াও চাই না, তাইর লগে আমার কুনু সম্পর্ক নাই। এই, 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 মিছা মাতিস না, মিছা মাতিস না, রান ছিড়ি লইমু না, দেখ আমার আতো রইছে তোরা। এই, তুই রাস্তাত আমরারে পাইয়া কইছত না নি, আমার বইনর লগে ফিরিত করতে, বিয়া করতে, মিছা মাততে পারবি নি? না রে বা, আমি তাইরে বালা পাই না, তাইরে আমি ইতা কইছি না। এই, এই, হাছা কইরে নি না ভঙ্গি ধররে? ভঙ্গি ধররে নি, গরু চুরর লাখান যে এমন এক ভঙ্গি ধরলে, তুই কুনতা চিনস না পাইতে নেই। কিতা গো হারবি? ওগে তোরে হাছা বালা পায় নি? মনে মনে যদি বালা পায়, ইখান তো আমি আর কইতে পারতাম না। মনে মনে, এই দেখো তো, মনে মনে, মনে মনে, মনে মনে পাও। মনে মনে, মনে মনে পাও। মনে মনে। বেশি মাতিস না। পেট ফাটলে পানি বারইবো, খালি শুয়ারতে পারতে। কই যায় নি মসিরিয়া, কই, তুমি খালি কইয়া দেখো। কি গো বেদে কাদা মন্তা জাল তো গারো না। ও চাচা, ও চাচা, আমার মনর খবর কিলা জানো রে বা চাচা? এক কাম করো, আমারে যাই দেও। আমি তুমার গুষ্টি কারা কুনুগুর সামনে পড়তাম না, তুমার ফুরির সামনে জীবনে পড়তাম না রে বা চাচা। উবা রাখ, ভঙ্গি ধরিস না, আমি আমার ফুয়া ছাড়া কুনু ডিসিশন নিতাম পারি না। ও বাবাজি, কিতা করতাম, বেশি মারিলছি, ছাড়ি দেই না কিতা, তুমি দেও একটা ডিসিশন। ও বাবা, আমি একটু চিন্তা করি। আমার মাথার মধ্যে ইতা করছ। ও, ও, আইচ্ছা, আইচ্ছা, চিন্তা করি, চিন্তা করি, চিন্তা। বাবা, এক কাম করো। ও খালা বেটা ঘুরে না, আজকে লাগি ছাড়ি দেও। আচ্ছা, আচ্ছা, তে আর ছাড়ি দিমু। এই বুয়া, দেখি চশমা ওখান দেখি আমার কিলা লাগে। ওখানটা লাগিয়ে দে তুই। ওখান লাগিয়ে দে, আমি দেখি কিলা লাগে। আজকাল উল্টা পাল্টা করবে না, দিমু। হ্যাঁ। দূর আন্দাজ দেখা যায় দে। আরে বাবু, তোরে ছাড়মু এক শর্তে। তোরে আমি যখন ছাড়িয়া দিমু নানি, চোখ মুজি কুত্তার লাখান এক দৌড় দিবে, আমিও কুত্তার লাখান দৌড়িমু। যদি ধরতাম পারি, তে আবার বান্ধিলিমু, ওখান মনো করি। আপনার শর্তে রাজি চাচা আমি। তো ইনশাআল্লাহ, আপনার 14 গুষ্টি আমারে দৌড়া ধরতে পারতা নায়। আস্তে আস্তে উঠ। অত সময় মারছি যে, আর নয় 50 টেকা আছে নি? এক, দুই, এই, উবা, উবা, উবা রাখ, উবা রাখ, উবা রাখ, উবা রাখ। দৌড় দিলা রে, দৌড় দাও তে। এই রে, আমি তোমার তানোর কান্দার তারে ফিরছি, ও সাহস। এখন যদি কাজা মারি ধরিলে আমার একলা, তবা করে আসো। আরেকদিন যে দিলই। অত দেরি, অত দেরি, কত কথা, কোন সময় ফাটাই? অত দেরি। ও হাসান ভাই, উবা, উবা, উবা। এই ধরিলা কেনে? কুত্তা ধরিল না কিতা? আর কইও না, মন্তাজ চাচায় আমার বাড়িয়ে খবর ছাড়া করিছে। হে, মন্তাজ চাচায়? ও কিতা করে ভাই, হে? তোমার দুলাভাইরে আর ফাইমরে না ফাটাইলাম হি বাড়িত। ভুল করছো, তোমার জীবনে সবচেয়ে সেরা ভুল করছো। হে? মার্ডার করিলিবো সিধা, এই যে বেটা। ও ভাই, ইটা কিতা উল্টা পাল্টা মাতো? এই যে গরম বেটা, মারি ফালাই দিমু, তোমার জামাই আর ভাইরে শেষ, মার্ডার করিলিবো। ও ভাই, ইটা কিতা করবা? আমার ভাই তো বালা পায় তার বইনরে। ইটা শেষ, ইটা শেষ, তা ভুলি যিতাই। তে এখন আমার ভাইরে আর আমার জামাইর কিতা অইবো? যদি গিয়া পৌঁছি যান বেটার বাড়িত, তাইলে মনে হয় আর বাঁচতা নায়। হ্যাঁ? বাঁচতা না? কেনে বাঁচতা না? বেটার ফুরি বায় যে চাইবা, এইন মার্ডার। আমি খুব কষ্টে গো বইন, জান আতো লইয়া দৌড়ি আইছি। ও আল্লাহ, ও কিতা হুনাইলা রে বাবা, হে? বেটার ফুরিরে তো আমার ভাইও বালা পায়। ও কিতা কও? আমিও তো বেটার ফুরিরে বালা পাইতাম। তে আর মনে কয় তুমি ইন্নাইল্লাই পড়িলিতায় আইজ। না রে বা, শোনা। জামাই ভাইরে খাইলিতায়। আল্লাহ দোয়াই লাগে, ইতা অলক্ষী মাত মাতিও না। তারা সহি সালামতে ফিরিয়া কখনো দোয়া করি। ইতা অলক্ষী মাত মাতিও না। তে আর যাও, দেখো গিয়া। আচ্ছা, তোমার সাহসর তো তারিফ করতে হয়। কোন সাহসে তুমি ফাটাইলা বাঘর খাঁচাত? আমি তো জানি না রে বাবাই। আমি গো বইন, জান খান আতো লইয়া দৌড়ে আইছি। আসসালামু আলাইকুম, যাই গিয়া। ডাক দে, ডাক দে। ও মমতাজ চা। মমতাজ চা, মমতাজ চা। ও বেটা বিগড়ি যাইবো। মমতাজ চাচা। গুরু বাবু। আবার একেবারে। এ, মনাই, মনাই। আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম। এ, বেটা। এ, এ। ইয়া আল্লাহ রে বা, চাচা রে বা। আরে বু। দুশমনেও যদি তোমার বাড়িত আইও, তাইলে দুশমনর লগে দুশমনি করতে না। যেহেতু আমার ভাই, তোমার ভাও ধরিল। না। তার মাথা অন্তা হাতে ধরে কথা, কথা হুনো, এদিন বাড়িত গিয়া টেকিল দিয়া আইলাম। আইজ দেখা যায় হালা লইয়া ডাইরেক্ট আমার বাড়িত আইলা। কোন নিয়তে, কোন মতলবে মাইজি আবার চোখ ফিরা? চাচা, কইছিলাম কিন্তু আনো নি চাচা, যে তোমার ফুরি গুতা নিতাম কি, বুঝছো নি? না, না, আমরা লাগি কিতা, ওই আমার হালা গুতার লাগি, বুঝছো নি? আমার হালা গুতার বউ করিয়া তোমার ফুরি গুতা নিতাম কি, এখন কিলান কিতা করতা চাচা কও? আমরা রে বা চাওয়া ওয়া কিচ্ছু নাই। তোমার ফুরিরে আমরা চাই, বুঝছো নি? আমরা কইতাম না ফ্রিজ দেও, টিভি দেও, ডিশ দেও, এন্টিনা দেও, ওটা দেও, হতা দেও, কুনু কিছু দরকার নাই বাবা, বুঝছো নি? খালি ফুরি গুতা দিবায়, আমরা মানুষ দুইজন লইয়া আইমু, সুন্দর সুবায় লইয়া যাইমু, না কিতা? জি। খালি মেলাইও না, কিছু আয় দিও মাত্র। ইয়ারে উবা, উবা, উবা। টাইম ছাড়িয়া সিলেট থাকি আখাউড়া যাইরায় গি। তুমি তো কইরায় অতা নিতাম না, অতা নিতাম না, কুনতা চাওয়া চাওয়ি নাই। তোমার কাছে আমার বইন, না, তোমার আল্লার কাছে আমার বইন দিলে তো। হে রে, তুই বন্ধ কর। কিতা বা মুন্না, এ রে, ও যে আল্লাহ লইয়া আইলা, কোন বিবেকে বইতলার লাগান আইয়া করে বইনতা? আচ্ছা, তোমার ফুরি নিতাম কিতা, ফ্রিজ দিমু, টিভি দিমু, অ্যান্টিনা দিমু, ইতা কুনতা ইতা? আমি fridge, TV, antenna তোরে দিলে না। আমার ফুরিরে লন্ডনি তিন চাইর দামান্দে এমনু নিবার লাগি পাগল অই গেছইন। তার বাদে মন্তাজ আলী কায়দা কররা জিকা কর আমার ফুয়ারে। ও আব্বা, সব মাতো আগুয়া মাতো না, মাথা ঠান্ডা কইরা মাতা লাগে। মানে? হায় রে বাবা রে ফুত রে, মানে বুঝো না। ও বাপুর, ইকানোর বিষয় অইছে গিয়া তোমার ফুরিয়েও মিঠা মিঠা বালা পায় আমার হালারে। হালায়ও মন দিলাইছইন তোমার ফুরিরে, বুঝছো নি? হে রে বাবা, ঠিক আছে, তোমার ফুরির লাগি লন্ডনি, আমেরিকানি, কুয়েতি, ফুয়েতি, হতাতি, হতাতি দামান আইবা, বিয়া দিতায় পারবায়, কিন্তু ফুরিয়ে তো তোমার ছার আমার হালারে। অন তারারে যদি দুইজনরে যদি এক না করিয়া দেও, তাইলে তোমার ফুরি আরো জনর সংসারো গিয়া বিলকুল সুখী অইতো না। আর আমার হালার গেছে তুমি যদি ফুরি না দেও রে বাবা, বুঝছো নি? 2 দিন বাদে সড়ক বাজারর হফেটাতে কুনু কিনতো নায়। কিতা, কিতা মনাই? লেমটন লস্করর মাত ইনো মন্তাজ আলীর বাড়িত নায়। মন্তাজ আলী অইলা কি পুরানা গুন্ডা, অখান জানিয়া রাখিও। কিতা কইলায়? আমার ফুরিয়ে তোমার হালারে বালা পায়। রুবি, ও রুবি, কিতা হাছা নি গো মাইজি? আব্বা, ইতা মাতো যাইও না। তারা বিয়ার মাতো আইছইন। সুন্দর করি মাতলো তো। কিতা বেটি, তুইও দেখা যায় তেনা ভারত কুনতা বুঝলাম না। না ট্যাবলেট টুবলেট খাবাইছে তোরে বুদ্ধি। বাবা, হ্যাঁ? তলে তলে টেম্পু চালার মনে হয়। হ্যাঁ, আমার খবরদার কইয়া দিলাম। আমার সরল চিটা ফুয়ার আগে ফুয়ার গাত আত তুলবে না, নাই। খবরদার জ্বালাই চলা লানি তেনা আটাইয়া যাও কি বাড়িত, আমার ফুরি বিয়া দিতাম না, not allow me. হায় রে বাবা রে, ফুতরে হুনো, আমার একটা কথা হুনো। তুমি অনেক বড় বড় কথা কইরায়, অপমান কররায়। একটা জিনিস বুঝার চেষ্টা। বর্তমান সময়, বর্তমান যুগটা বালা নায়। সবরউ আল্লায় ফুরি বাতিজি দিছইন। হুনো একটা কথা, অউ যে কালা বাটা এগু হাসার, এমন মিসমিসি কালা রে বাবা, বুঝছো নি? দুনিয়ার মাঝে কালা অইতে অয় হেউ, বুঝছো নি? তবে একটা কথাই বুঝা যায়, তার মুখে চাইয়া কি জানো, উগান্ডার বিমানে ভুলে কিলান বেভুলে তারে বাংলাদেশো থইয়া গেছে। অউ অগুর অউ হকুনর চউখ পড়ছে তোমার ফুরির বায়, বুঝছো? অখন আরোকটা কথা কই তোমারে, ধরিলাও আমার হালার বিয়ার প্রস্তাব লইয়া তোমার বাড়িত আইছে, অখন যদি আমি নাই যাই, যদি আমার হালায় যদি তোমার ফুরিরে বাগিয়া নিতো গি, তাইলে মান সম্মান তোমার গেল না নি? আমরা তো সম্মান মতে চাইয়ার তোমার ফুরিরে বউ করিয়া আমার হালার লাগি নিতাম। সম্মান মতে তুমি কথাত রাজি থাকো, উল্টা পাল্টা সব জিনিসও করিও না মন্তাজ চাচা, বুঝছো? ও বা দুলাভাই, ইগে যদি জাপটা মারি দেয়, ইখান কইতা? ওই, ওই, আরোখান কথা। মনো করি দিছো, ভালা অইছে, ভালা অইছে। হুনো, আরোখান কথা, চাচা তোমারে। অউ যে হাসান, কালা উলার বাইচ্চা, বুঝছো নি? কালা উলার যদি জাপটা মারি দেয়, তাইলে ইজ্জত কার যাইবো? তোমার যাইবো রে বাবা। তার লাগি সসম্মানে যদি দিলে না নি গছাইয়া, তাইলে ভালা রে বা। ইখানো তো খরচও বেশ লাগের না বা, বুঝছো নি? মানুষ দুইজন লইয়া হিম্মত অই যিবো। ইখান অবশ্য যুক্তির ভিতরে কইছত, পালাইবা না। অলা যুক্তিসঙ্গত দুই একখান মাতি তো কানো লইমু, একলগে রেডিও ছাড়র যেন, তোর কুন কথা আমার মাথাত হামাইতো, মেমোরিত কইয়া দে চাই। আচ্ছা, আমার ফুয়ার লগে বুঝি, আমার ফুয়া আরু অইলে ফুয়ার লগে পরামর্শ ছাড়া ফুরি কুন্তা করতাম নায়। আফজল, জি। কিতা করতাম রে ফুত? আচ্ছা, অবশ্যই আমারে গার্জেন হিসাবে তুমি নানি স্বীকার করছো। বাবা রে, পরে, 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 তোমারে কই, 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 কই। ইখান অবশ্যই খারাপ অইছে না। হ্যাঁ? যদি নানি ও কালা বাটা ইখান নানি চিরল লাখান ধরিয়া নানি আমার বইনরে লইয়া যায়, তাতে অবস্থা খারাপ অই যিবো। না, না, ঠিক আছে, ঠিক আছে। হ্যাঁ? মাইজি, আল্লায় যা করে, আমার নাই, বাকি মাত আগুয়াও। আর আগুয়াইতাম কিতা বা? বাকি মাত তো অখানো আগুয়াইলু, বুঝছো নি? অউ এর সামনে এক শুক্রবারে, এক পরর শুক্রবারে উঠিয়া। আচ্ছা, আচ্ছা, শুক্রবার থাকি যাও। অখন আমরা হুনো আরোখান কথা, আমরা মানুষ চাইরজন লইয়া আইবো রে। না, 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 মন্তাজ আলীর ফুরির বিয়া করি কথা মানুষ 200 লইয়া আইছো। আচ্ছা, উনি। ওই, ওই। যা করে আল্লাহ। আল্লাহ।